3일 전에 불뗀 것이죠? 예. 대부분이 그 불 떼고 나서 한 며칠 만에 가마문을 열죠? 보통 저기 식어야 되니까 한 3, 4일 정도는 소요가 됩니다. 3, 4일 정도? 네. 여름이든 뭐 겨울이든 거의 뭐 예, 마찬가지입니다. 네. 근데 이제 여름에는 네. 좀 더 식어야 되겠죠. 좀 근데 더 걸리고. 저 같은 경우에는 여름에는 거의 떼질 않습니다. 아 그래요? 예. 뭐 특별한 이유가 있나요? 예. 그 온도 같은 경우에 네. 여름에는 무덥고 습기도 많고 아, 온도가 이렇게 잘 올라가지 않습니다. 아, 특히 이제 이 진사 같은 경우에는 고온이 필요한 건데 아, 또 고온에서 그 좋은 작품이 나올 수가 있습니다. 진짜. 그러면 3일 만에 지금 물을 여시는 거죠? 네. 예, 기대됩니다. 자, 일단 작업하면서 네. 질문 드리겠습니다. 네. 한 정도는 다 빼요. 이렇게 작품을 그 빚고 이제 그 성형하고 예. 유야까지 끝내고 이렇게 가만 불 때는 과정이 예. 그 대략 한 어느 정도 뭐 이게 소요됩니까? 기간이라고 해야 되나? 일단 불빛기가 예예 보통 한 준비하는 과정이 예. 한 2달 정도 걸립니다. 2달 정도? 네. 2달 정도 걸려서 이제 오늘에 이르는 거군요. 예, 예. 이제 작품 이렇게 그 꺼내실 때 감회가 굉장히 깊으실 텐데 예. 일단 꺼내고 보면 알겠지만 뭐 상당히 기대가 크시겠습니다. 기대 반. 염려 반. 예. 이번에는 어떻게 나왔을까 또 걱정스러운 그런 것들도 많이. 예. 그러시겠어요. 뭐 저희들이야 뭐 이렇게 감상하는 입장이겠지만 당사자야 뭐. 조금 예쁘잖아요.